हाय फ्रेंड्स मनम स्टूडेंट्स लिस्ट एला अने दानी मनम नेर्चुकुंदाम वेलकम टू कोड विथ टेक तेलुगु राइट मन टॉपिक लोकि वेल्दाम सर स्मॉल अनाउंसमेंट अंडी एवरना पर्सनल गा ट्रेनिंग नेर्चुकुंदाम अनुकुने वाळ्ळु तीसुकुंदाम अनुकुने वाळ्ळु ओकसारि किंद उन्न नंबर कि काल चेयोच्चु राइट ई वन टॉपिक लोकि वेल्तुन्नाम सो एवरकना इंकोक चय क्लास पटरावाले अंत वीडियो की संबंधी लास्ट संबंधी वीडियो चूसी प्राक्टिस प्राक्टिस अंत उपयोग राइट सो इक नैन राइट इप्पुडु मनमस मांगो नोट्स की वेतान सो मेक अंत स्कीमा तैयार मोडल अभी एक्सप्लेन चैसा अंत क्रिएट डाक्युमेंट क्रिएट चूसा इप्ड वीडियो लिस्ट आफ् डाक्युमेंट्स एला मनम लिस्ट ऑफ डॉक्यूमेंट्स ओके सो लिस्ट ऑफ डॉक्यूमेंट्स मल्ली चेप्पानु मन की मोडल तोटे पनी मोडल मन करेक्ट गा चेयटम वस्ते अंटे स्कीमा तैयार चेयटम मोडल तैयार चेयटम वस्ते मीता अंता चाला चाला ईजी राइट इक्कड़ मीकु रेंडु मेथडालजीस मीकु चेप्तानु ईजीगा उंटुंदि ओकसारि चूडंडि राइट सो नेनु इप्पुडु ऐड डॉट चेसुकु वेल्लानु इक्कड़ नेनु ऑलरेडी ओक राउट तयारु चेशानु कदा इक्कड़ मनकि अंत मुंदु लास्ट वीडियो चूसारु ओके इप्पुडु नेनु नाकु आ एवर्नैते स्टूडेंट्स तयारु चेशानो वाळ्ळ योक्क लिस्ट कावालि सो ऐड डॉट गेट ओके ఇక్కడ నేను ఏం చేస్తున్నానంటే స్లాష్ లిస్ట్ అని ఒక URL తయారు చేస్తున్నాను ఇక్కడ ఒక arrow ఫంక్షన్ request.response ఓకే ఈ ఫంక్షన్స్ గురించి మీరు ఒకసారి ఓల్డ్ వీడియోస్ చూడండి మీకు ఈజీగా క్లారిఫై అవుతుంది రైట్ ఇక్కడ చూడండి సో ఇప్పుడు నాకు ఏం కావాలి ఆ స్టూడెంట్స్ ఎంత మంది ఉన్నారో మొత్తం లిస్ట్ కావాలి నాకు ఓకే सो इक्कड़ नेनु फोकस चेस्तुन्नानंडि पेजेस गुंचि कादु जस्ट डेटाबेस कनेक्टिविटीनी ए विधंगा डेटा नेनु फ्रंट एंड लो चूपिंचडम जस्ट फ्रंट एंड लो आब्जेक्ट्स नु चूपिस्तानु ओके सो अदि नेनु फोकस चेसादु सो इक्कड नुंडि बेसिक क्रेड ऑपरेशन कंप्लीट चेसाक इवन्नीटिनि ओक पेजीलो एला डिजाइन चेयालनेदि नेनु नेक्स्ट वीडियोस लो चेप्तानु सो मीकु इप्पुडु ऑलरेडी तेलिसिन नाकु स्टूडेंट अने मोडल कावालि कंपल्सरी डॉट फाइंड अने ओक फाइंड चूँ फाइंड चला चूँ फाइंड बाय आईडी फाइंड आईडी बाय डिलीट फाइंड आईडी एंड रिमूव अपडेट इला चला ओके डिलीट चेयला अन्नीटिनी डिलीट चेयला ओके अलांटन्नी चाला फंक्षन्स इवन्नी इच्चिंदि एवरु मांगोस पैकेज अन्नमाट राइट इप्पुडु नाकु फाइंड फाइंड अंटे अन्नी वस्तायि अन्नमाट फाइंड सो इदि मीकु ऑलरेडी चेप्पानु इदि ओक प्रामिस दीनिकि रेंडु वर्षन्स उंटायि ओके मन प्रामिस द्वाराने ईजीगा उंटुंदि देन अने मेथड पीलान देन अंटे आलरेडी चेप्पानु सक्सेस कैच अंटे फेल अयितेने मनं वाडतां ओके सक्सेस लोपल लोपलकु वेल्ली एंटर कोडुतुन्ना सेम लाइन लो टाइप चेयाल्सिन अवसरं लेदंडी नेक्स्ट लाइन वेल्लानु नाकु इदि एं चेस्तुंदि कोंतमंदि इक्कड गवन रेस्पॉन्स अनि टाइप चेस्तुन्नारु पेट्टबाकंडि एंदुकु अनंटे इक्कड आलरेडी पैन फंक्षन लो मनकि रेस्पॉन्स उंदि मरि अक्कड इक्कड रेस्पॉन्स मनकि इब्बंदि अवुतदि सो काबट्टि मीरु एं चेस्तारंटे इक्कड ఒక వేరియబుల్ డాక్స్ అని వాడుకోండి టాక్స్ ని ఎందుకు వాడాను డాక్ ని వాడొచ్చు కదా అంటే మనకి మీకు ఆల్్రెడీ చెప్పాను దాంట్లో మనం MongoDB లో ఈచ్ రో ని ఏమంటాం డాక్యుమెంట్స్ అంటాం అన్నంత రాయకుండా నేను డాక్స్ అంటున్నాను డాక్స్ ని డాక్ అనొచ్చు కదా అంటే నాకు ఇక్కడ ఎక్కువ వస్తాయి ఒకటి కంటే ఎక్కువ వస్తాయి కాబట్టి డాక్స్ ని వాడుతున్నాను రైట్ సో ఇక్కడ ఆరో ఫంక్షన్ వాడి లోపలికి వెళ్తున్నాను ఇక్కడ నాకు అవుట్పుట్ రావాలి కాబట్టి నేను ఫ్రంట్ ఎండ్ లో చూద్దాం అనుకుంటున్నాను కాబట్టి రెస్పాన్స్ డాట్ సెండ్ అని వాడుతున్నాను ఇక్కడ నేను DOCS డాక్స్ అని వాడుతున్నాను క్లియరా సో ఎలానో చూద్దాం నేను ఒకసారి రన్ చేస్తాను చూడండి ఆ ప్యారో ఒకసారి నేను సర్వర్ రన్ చేయాలి ఓకే ఇప్పుడు సార్ నేను ఆల్రెడీ చెప్పాను సర్వర్ రన్ చేసినంత మాత్రం కాదు నేను URL పిలిస్తేనే వస్తుంది రైట్ ఇక్కడ చూడండి ఏం చెప్పాను యాడ్ ప్లేస్ లో లిస్ట్ వాడాలి LIST లిస్ట్ అని వాడితే मन की चूँ नीट आबजेक्ट्स अभी वे नीन एक्सटेंशन वाड़ा दाने वाले इंत नीट कला रा अंत इलामूल कला ओके
ఈ ఎక్స్టెన్షన్స్ ఎవరికైనా కావాలంటే దీని మీద ఏం లేదు, ఇక్కడ చూడండి మీకు చూపిస్తాను, జేసన్ ఫార్మేటర్ అనే ఎక్స్టెన్షన్ ఉంటుంది. దీన్ని మీరు ఇన్స్టాల్ చేసుకుంటే నీట్గా అట్లా ప్రాపర్గా కలర్ఫుల్గా వస్తుంది, మీరు ఈజీగా చెక్ చేసుకోవచ్చు. సో మన దగ్గర ఉన్నటువంటి 4 డాక్యుమెంట్స్ ఉన్నాయి. 4 అంతకుముందు లాస్ట్ వీడియోస్లో ఏవైతే ఇన్సర్ట్ చేశామో ఆ ఇన్సర్ట్ చేసిన వాటిని మనం ఈ విధంగా మనం చూసుకోవచ్చు. ఓకే, ఇది ప్రామిస్ మెథడ్. ఓకే, ఇంకోటి వచ్చేసి కాల్ బ్యాక్ మెథడ్ కూడా ఉంటుంది. ఓకే, అది నేను మీకు నెక్స్ట్ వీడియో చెప్తాను. దానివల్ల మీకు ఏంటంటే దీన్ని మీరు ప్రాక్టీస్ చేయండి. సరే, ఇంకోటి క్యాచ్ మెథడ్ కూడా చెప్తాను మీకు ఒక్కోసారి. ఓకే, ఏదైనా ఇష్యూ వచ్చింది, ఏదైనా మీకు అంటే డేటాబేస్ కనెక్షన్ రాలేదు, ఏదైనా ఇష్యూ వచ్చినప్పుడు అప్పుడు మీరు ఈ ఎర్రర్ అనే దాన్ని మీరు పిలుచుకోవాల్సి ఉంటుంది. లోపలికి వెళ్ళి మీరు రెస్పాన్స్ డాట్ సెండ్ అని చెప్పుకొని ఇక్కడ మీరు ఎర్రర్ని పిలవచ్చు. మీకు ఏదైతే ఎర్రర్ వచ్చిందో, డేటాబేస్ కనెక్టివిటీ ఇష్యూ ఏదైతే ఎర్రర్ వచ్చిందో అది మీకు ఈజీగా కనిపిస్తుంది అన్నమాట. సో అది ఎక్కువ జనరల్గా క్యాచ్లో పెడతాం, క్యాచ్ అనే ఫంక్షన్లో పెడతాం. ఇక్కడ ఏంటి, ఇక్కడ పెట్టలేదు, నేను లిస్ట్లో పెట్టాను చూడండి. రైట్, సో ఈ వీడియో మీకు అందరికీ అర్థమైంది అనుకుంటాను, మీకు నచ్చింది అనుకుంటాను. మీకు నచ్చితే కనుక లైక్ చేయండి, మరి మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీకు నోట్ చేస్ మీన్స్ ఎవరైతే ఛానల్ ఫాలో అవుతున్నారో యూ విల్ బికమ్ ద పర్ఫెక్ట్ డెవలపర్ ఇన్ ద నోట్ చేస్. ఎవరైనా ప్రొఫెషనల్గా కూడా ట్రైనింగ్ నేర్చుకుందాం అనుకునే వాళ్ళు కింద ఉంది ఫోన్ నెంబర్ తీసుకోండి, కాల్ చేయండి. రైట్, ఎందుకనంటే యూట్యూబ్లో చేయాలంటే ఇట్ విల్ టేక్ లిటిల్ టైం. మీరు ఫాలో కావచ్చు, ఇట్ విల్ టేక్ లిటిల్ టైం. ప్రొఫెషనల్ అంటే మీ ఒక్కళ్ళ కోసం మీరు కూర్చొని మీ ఒక్కళ్ళకి 1-to-1 మీకు ఎక్స్ప్లెయిన్ చేస్తాను కదా, మీరు ఇంకా ఈజీగా ఫాస్ట్గా నేర్చుకోవచ్చు. అదేవిధంగా మీకు ప్రాజెక్ట్ సపోర్ట్ కూడా ఇస్తాను. థ్యాంక్స్ ఫర్ సీయింగ్ దిస్ వీడియో. సైనింగ్ ఆఫ్, కోడ్విక్ టెక్ తెలుగు.